21일 큰 눈이 내린 뒤 당분간 맑은 날씨가 지속되고 있는 가운데 이번 주말 뉴욕 일원에 또다시 눈발이 날리고 다음 주 화요일경에 또 한 차례 눈이 예보되고 있습니다. 자세한 주말 날씨 박진호 기자가 정리했습니다. 지난 11일 뉴욕 일원에 큰 눈이 내린 뒤 이번 주말과 다음 주 초 또 한 차례 큰 눈이 내릴 예정이어서 주말 여행객들의 각별한 주의가 요구됩니다. 지난해 말 늑장 제설 작업으로 수모를 겪은 뉴욕시 행정당국은 지난 11일 저녁에 내린 많은 눈들에 대한 제설 작업을 완벽히 마쳤지만 이번 주말 또다시 눈이 올 것으로 예상돼 긴장하는 모습입니다. 시민들도 행정당국의 빠른 제설 작업으로 출퇴근 통행에 불편은 덜었지만 잇따른 눈 소식이 반갑지만은 않습니다. 이번 주 토요일에 잠깐 내린 눈은 일요일에 그치겠지만 다음 주 화요일인 18일에는 또다시 많은 눈이 올 것으로 예상돼 긴장의 끈을 놓지 말아야겠습니다. 또한 다음 주 초에는 눈이 그친 뒤 기온이 22도까지 떨어져 영하의 추운 날씨가 이어질 전망입니다. 계속되는 눈 소식에 감기에 걸리지 않도록 평소 시민들의 각별한 건강관리가 요구됩니다. MK 뉴스 박진호입니다.